สบายดีป้าลุง วันนี้ก็มาพบมาพ้อกับแม่น้องบอย กับน้องบอยและครอบครัว หัวคือขาด สบายดีป้าลุง สบายดีพี่น้อง จ้า กินข้าวแลงนำกันเด้อจ้า สบายดีพี่น้อง นึ่งเห็ดปวก นึ่งเห็ดเผิ่ง แล้วก็มื้อนี้มีเมนู ป๊อดคือเหลืองฮะ ข้าวเหนียวหมากม่วง ท้องจนเหลื่อมนะ พ่อบัวเฮ็ดข้าวเหนียวม่วงให้ลูกกินพี่น้อง โอ้ย เหลื่อมโพดเนาะ แนมบ่เห็นซ้ำเนาะ มาเด้อ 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 กินข้าวเหนียวม่วงนำกันเด้อจ้าพี่น้อง ครับ มา มา คึดอยากแต่โดนแล้ว พี่น้อง น้ำปู มาพี่น้องจ้า มา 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 เบิดซุหม่องซุบ่อน มากินข้าวแลงนำกันเด้อจ้าเด้อ มา เอามา มา ยังบ่ได้ละอู้ดีก็ได้ลูกลำตัง โอ้ย เสียวหลังเลยว่ะ รถก็ได้แล่นค่อยๆ แน่พี่น้องเอ้ย ย่านขี้ตมจาดเข้ามา เออ เขาสิกินนึ่งเห็ดนำข่อยบ่เนาะ บัดนี้เขากินข้าวเหนียวมะม่วงเลย เอาอยู่บ่เจ้าน่ะ นี่ของข่อย พอแล้วบ่ ซำนี้แล้วก็ได้ อ่ะ ไผบ่อิ่มเติมเอาเด้อ มาพี่น้อง มา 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 ข้าวเหนียวมะม่วง เหนียวมะม่วง กินเห็ดก่อนคนอื่น กินข้าวนี่กินของหวาน กิน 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 แซ่บ นึ่งเห็ดปวกที่ป้าบัวไปหาตอนนั้นแหละพี่น้อง ใส่ตู้ไว้ ก็อยากเอาออกมากิน หิน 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 ตกที่ดิน ข้าวติดมือล่ะ กินมันเบิดโลดข้าวเหนียว อ่ะ ช้อนกลาง มันเป็นแบบเกรงใจนี่ เห็ด เห็ดไข่ เห็ดผม เห็ดผม น้องบิ๊ก ตอนไปหาเห็ดน่ะ สิหยุดหน่อยหนึ่งเนาะฝนเนาะ ตกอีกแล้วพี่น้องเอ้ย คือเก่าอีกแล้ว เห็ดเผิ่งก็ได้พอแกงอยู่ แต่ป้าบัวนึ่งเอา นึ่งจ้ำแจ่วมะนาวเอาพี่น้อง ไม่ได้หลายนะ ไม่หลายพัดแต่มันหอยกินเนาะ อ่ะ ข้าวเหนียวมะม่วงอร่อย ชาติกินข้าวเจ้า ข้าวเจ้ากินแบบ ก็แม่น เห็ดปวกกับผัดได้แล้วก่อน ผัดได้แต่บ่แซ่บคือผัดเห็ดเผิ่ง ผัดน้ำมันหอยพี่น้อง เห็ดเผิ่ง เพิ่นสิกึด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  น้องบิ๊กน่ะปวดแข้ว แข้วเป็นฮู กินอิหยังก็เจ็บ ปวด ค่อยกินกลาง นั่นมาแบ่งปัน เอาลอกข้าวเหนียวอัดเลย ก่อนสิกินแล้วลอกข้าวเหนียวอัดไว้เถอะ โอ้ พริกอะไรใจ เผ็ด เผ็ด จ้ะ จืดเนาะ สนใจพริกเลย เผ็ดหน่อยไปบ่จัก น้องบอยเขามักข้าวเหนียวม่วง พอดี มันหวานๆ มันๆ บ่หวานเกิน กิน อาหารตามฤดูกาลน่ะมันแซ่บเลยพี่น้องเอ้ย ฤดูกาลเห็ดก็กินเห็ดแซ่บ เห็ดหน่อไม้นะ ฤดูจักจั่นก็กินจักจั่น ป่นจักจั่นก็แซ่บอีกแบบ ไว้คือบอกว่าแกงใหม่ ไม้เนี่ยมันตีกันพวกเพื่อนมันกิน โอ้ ครบงาม จักยามจักจั่นเป็นยามใดเนาะ ยามฝนใหม่ วิดไปแล้ว สาม สี่แล้ว โดน ตอนสงกรานต์ แต่ปีละคนโชคดีมันจะเป็นเดือน 3 แล้ว เดือน 3 ตะลงปีมันขึ้นมันจะกัน ตามฤดูกาลบอก อึ่งกับปีละเทื่อกิน มีแต่เห็ดนี่แหละยาวนานแน่พี่น้อง เป็นเบิดหน้าฝนพู้นแล้ว บัดนี้เห็ดนั่นเห็ดนี่เห็ดทั่วไปเนาะ เห็ดหน่อไม้ ยืนยัดแน่ เลย ยามเกี่ยวข้าว ตำบักหุ่งบัดนี้ เกี่ยวข้าวแล้วกะป่นกบป่นเขียด ป่นกบป่นเขียดก็แซ่บ จักหน่อยนี่อันหยัง เดือน 10 ก็เริ่มกินปลาโต้งแล้วนี่ มีแนวกินแน่ ปลาโต้ง อิ่มแล้ว อิ่มแล้ว น้องบอยอิ่มแล้ว น้องบอย ทำไมนะ ทำไม เกิดฟ้าไม่ใช่หรอ ฝนน่ะตกต่อยเลยได้พี่น้องตอนนี้นะ เริ่มแล้วนะ ตอนป้าบัวไปอันเก็บเห็ดนั่นหยุด หยุดประมาณ 2 ชั่วโมงเนาะ หยุดประมาณ 2 ชั่วโมง พอดีได้ไปเลาะป่า ตกต่อยอีกแล้ว ตกมันเมื่อคืน สิค่อยกับค่อย แห้งกับแห้ง ทางทำสิเปื้อนพี่น้องเอ้ย มันอมน้ำ ไปใส่มาใส่กะยะ กินมาหลายๆเนี่ยลูก ของหวานแต่ก่อนมานี่พี่น้อง เผ็ด มีข้าวเหนียวม่วงๆ อร่อย ที่จริงมันต้องเฮ็ดปะไว้ประมาณ 2 ชั่วโมงจริงๆ อันนี้ป้าบัวเฮ็ดว่า มาแต่เก็บเห็ดนี่พี่น้อง ไป ของค่ำนี่ บ่ทันได้เข้าเนื้อเข้านั่น ดูดซึม มา น้ำ มากินข้าวนำกันเด้อ กินลูก ไปเลย เดี๋ยวจะจองเท้า อ่ะ แบ่งจุกจี้ จุกจี้ก็มานำ บ้านสิแจ้งเมื่อคืนฝนตกแฮงแฮงเนาะ ครับ มื้อนี้สวยๆ เนาะ ประมาณ 10 โมง 10 โมง 11 โมง โอ้ย เจ็บ มันออกส้มหน่อยหนึ่ง พอดี อันนี้ก็ได้แบบ นั่นแหละ เห็ดปวกก็ยังเนาะ มีมาแล้วลูกเนาะ เห็ดเผิ้งก็ยัง เดี๋ยวต้องเท่าไปกินข้าวหวานแล้วมันข้าวเหนียวมะม่วงนะ มันจะได้หลายเห็ดเผิ้ง แต่ซ้ำนี่ก็กินบ่หมดพี่น้องนะ กินไปแล้ว ก็กินให้เบิดก็ได้ มันบ่วงก่อน ครั้งสุดท้ายพี่น้อง ข้าวหวานหมด เผ็ดอ่ะ มันกินเผ็ดต่ออีกบัดนี้ นี่แหละ กินข้าวแลงแล้วก็ปิดฮ้านนอนพี่น้อง นอนฟังเสียงฝน อากาศเย็นๆ นอนสบายแล้วบัดนี้ เดี๋ยวพี่น้อง โอ้ย เดี๋ยวเฮ็ดตับเต่าตำแจ่วก่อนบัดนี้ กินมันเบิดแน่เสียดายเด้ ยังอยู่ ยังเผ็ดติ กินเบิด กินไหมเจ้าน่ะ มันบ่กินมันบ่เสียดาย เด้อ มาพาข้าวเด้อลูก มาเอาเด้อ มาเด้อ มาพาข้าวไปเก็บเด้อ ของทำ บังคับให้พ่อน้องบอยกินข้าวเหนียวอันมูนเห็นเบิดพี่น้องเสียดาย เอาละ อิ่มแล้วลูก คำสุดท้ายพี่น้อง หมด เอาลูก ไปเก็บ อ่ะ ยกพาข้าวนี้ปลาเลยนะพี่น้อง นะ สำหรับพาจากเลยเด้อจ้าเด้อ ขอบคุณที่เข้ามาเบิ่งเข้ามาชมคลิปของป้าบัวเด้อจ้าเด้อ ขอบคุณทุกกำลังใจ ขอบคุณทุกการรับชมเด้อจ้าเด้อ ไปละจ้า นอนหลับฝันดีกันทุกผู้ทุกคนเด้อจ้าพี่น้อง บาย สบายดี เออ